އައްސަލާމު ޢަލައިކުމް. މާލޭގެ މަގުމައްޗަށް ނުކުންނަ ކޮންމެ ފަރާތެއް ވެސް، އެއީ ދުއްވާ އެއްޗެއްގަ އުޅޭ ފަރާތެއް ކަމުގަ ވެސް ނުވަތަ ހިނގާފަ އުޅޭ ފަރާތެއް ކަމުގަ ވެސް، ކުރިމަތިލާންޖެހޭ އެންމެ ބޮޑު އެއް މާޔޫސް ކަމަކީ މާލޭގެ ތޮއްޖެހުމާ ޓްރެފިކް. މާލޭގެ ޖާގައިގެ 8.3 އަކަ ކިލޯމީޓަރު ވާއިރު މީގެ ތެރެއިން 82 އިންސައްތައަކީ ދުއްވާ އުޅަނދު ފަހަރު. އަދި ބާކީ އޮތް 18 އިންސައްތައަކީ އަޅުގަނޑުމެންނަށް ހިނގާލާފަ އުޅެން އޮތް ޖާގަ. މީ ދުނިޔޭގެ އެންމެ ބޮޑެތި ގައުމުތަކަށް ބަލާލި ކަމުގަ ވެސް ވަރަށް ބޮޑު ތޮއްޖެހުމެއް. އާދެ، މީ ޓްރޭޑް ޑެސްކް ވިތް އަނާ، ޓްރޭޑް ޑެސްކް ވިތް އަނާގެ މުޅިން އާ އެޕިސޯޑަކަށް ހުރިހާ ބެލުންތެރިންނަށް މަރުޙަބާ. ޓްރޭޑް ޑެސްކަކީ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، ޓްރާންސްޕޯޓް އެންޑް ޓްރޭޑްއިން އިންތިޒާމްކޮށްގެން ކުރިއަށް ގެންދާ ޕޮޑްކާސްޓް ސީރީޒެއް. އަދި މި ސީރީޒްގަ އަޅުގަނޑުމެން މިނިސްޓްރީގެ މަސައްކަތްތައް ތިޔަބޭފުޅުންނާ ހަމަޔަށް ވަރަށް ގާތުން އެބަ ގެނެސްދެން. އެގޮތުން މިއަދުގެ އެޕިސޯޑް މި ހާއްސަކޮށްލަނީ މާލޭގެ ދަތުރުފަތުރުގެ ނިޒާމަށް ގެނެވެމުން އަންނަ ތަރައްގީއަށް. މިގޮތުން ދާދި ފަހުން މިވަނީ މާލެ ސަރަހައްދަށް ހާއްސަކޮށްގެން މޮބިލިޓީ ޓްރާންސްފޯމޭޝަން ފްރޭމްވޯކެއް އެކުލަވާލައިފަ. މިއަދު އަނާއެކީ މި ފްރޭމްވޯކްގެ ވާހަކަ ދައްކާލުމަށް ބައްދަލުކޮށްލަނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް، ޓްރާންސްޕޯޓް އެންޑް ޓްރޭޑް، އަބްދުﷲ ސިޔާޒް. މިނިސްޓަރ އޮފް ސްޓޭޓް، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޓްރޭޑް ޑެސްކަށް. އެންމެ ފުރަތަމަވެސް ބޮޑު މަންޒަރަށް ބަލާލާފަ އަހާލަން ބޭނުންވަނީ، މާލޭގެ ސަރަހައްދުގެ އާބާދީއަކީ ގާތްގަނޑަކަށް 254,000 މީހުން. އޭގެ ތެރޭގަ 130,000 ވެހިކަލްސް ވެސް އެބައުޅޭ. މީ ހަމަގައިމުވެސް ވަރަށް ބޮޑު ނަންބަރެއް. މި ނަންބަރާ ހެދި މިވަގުތު މާލޭގެ ސަރަހައްދަށް ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަން އަޅުގަނޑުމެންނަށް ކުޑަކޮށް ކިޔާލަދީފާނަންތޯ؟ ޝުކުރިއްޔާ އިނގޭތޯ. މާލޭގަ ހަގީގަތުގަ މި 130,000ަށް ވުރެ ގިނަ ވެހިކަލް އެބަ އުޅޭ. އޭގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ރެޖިސްޓާޑް ވެހިކަލްގެ އަދަދު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ އިނގޭތޯ. އާދެ. މި ރަޖިސްޓްރީ ނުކުރާ އެތައް ބައިވަރު އުޅަނދެއް ވެސް މާލޭ މަގުމައްޗަށް ދޫކޮށްލާފަ އެބަ ހުރި. އަދި ބައިސްކަލް ފަދަ މި ރަޖިސްޓްރީ ނުކުރާ އެތައް ބައިވަރު ވެހިކަލް، އެތައް ބައިވަރު އުޅަނދެއް ވެސް އެބަ އުޅޭ ހަމަ މަގުމަތީގަ އިނގޭތޯ. އާދެ. މި މާލެއަށް ބަލާކަމަށް ވާނަމަ މާލޭގަ މި އުޅެނީ، މީހުން އުޅެން މި އޮންނަނީ ގާތްގަނޑަކަށް ބަލާކަމަށް ވާނަމަ 8 މި ސްކޮޔާ ކިލޯމީޓަރު މި ވަގުތު. އަދި މީގެ ތެރޭގަ މި ރޯޑް ސްޕޭސް ބަލާކަމަށް ވާނަމަ ގާތްގަނޑަކަށް 60 ކިލޯމީޓަރުގެ ރޯޑް ސްޕޭސް އެބައޮވޭ. އެހެންނަމަވެސް މީގެ ތެރޭގަ ގިނަ މަގުތަކަކީ ވަރަށް ހަނި މަގުތައް. މި ދެކޮޅަށް ދުއްވާލެވޭ ނުވަތަ މި މަގުތަކުން މި ދެފަރާތަށް އުޅަނދު ދެވޭ ގޮތަށް އެއް ލޭނަށް ވުރެ ގިނަ ލޭން ހުންނަ މަގުތައް މި ހުންނަނީ ގާތްގަނޑަކަށް ދެތިން ހަތަރު މަގު. މި ވަރަށް މި ދަންނަވާކަމަށް ވާނަމަ ވަރަށް ކޮންޖެސްޓްކޮށް މާލޭގެ މި މަގުތައް މި ހުންނަނީ. ދެފަރާތުގަ ޕާކް ކުރުމާ މިކަހަލަ އެތައް ކަމެއް އެބަ ހުރޭ. އަދި ހަމަ މިއާއެކު މާލެ ބަލާކަމަށް ވާނަމަ މާލޭގަ މި އަކަ ކިލޯމީޓަރަކަށް ބަލާނަމަ އެބައުޅޭ 15,800 ވެހިކަލް އިނގޭތޯ. މި ހަމަ ވަރަށް ވަރަށް ބޮޑު އަދަދެއް ދުނިޔޭގެ ނިސްބަތުން ބަލާކަމަށް ވާނަމަ ވެސް. ދުނިޔޭގެ އެންމެ ކޮންޖެސްޓެޑް އޭރިއާސްތަކަށް ބަލާކަމަށް ވާނަމަ، އަޅާ ކިޔާ ކަމަށް ވާނަމަ ނިއުޔޯކް ނުވަތަ ޓޯކިޔޯ ނުވަތަ ޖަޕާން ނުވަތަ ސިންގަޕޯ. މި ތަންތަނާ ބަލާލާއިރު ވެސް މާލެ މި އުޅެނީ އެތައް ގުނައެއް މަތީގަ. އެއީ މިތަންތަނުގަ ގާތްގަނޑަކަށް ބަލާނަމަ ނިއުޔޯކަށް ބަލާކަމަށް ވާނަމަ މި އުޅެނީ 2600 ވެހިކަލް ކިލޯމީޓަރަކަށް. މާލޭގަ އެ އަދަދު ބަލާކަމަށް ވާނަމަ 15,800. އެހެންމަ މި އަދަދަށް ބަލާލީމަ ވެސް އެބަ އިނގޭ ކިހާ ވަރެއްގެ މި ކޮންޖެސްޓެޑްކަން މާލޭގެ މި މަގުމަތީގަ މިއޮތީ އިނގޭތޯ. މިކަމަށް ހައްލެއް ގެންނަން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެކި ސަރުކާރުތަކުން ކޮށްފަ އެބަހުރި. އެހެންނަމަވެސް މި އަދަދުތަކާ ބަލާފަ ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވެފަ މި އޮންނަނީ ކުއްލިއަކަށް މި ހައްލު ގެނައުމަށް އިނގޭތޯ. މިވަގުތު މާލޭގެ ހާލަތަކީ މި 1 ކިލޯމީޓަރ ދަތުރުކުރަން އެބަ ނަގާ އެވްރެޖްކޮށް މާލެ ތެރޭ ކަމަށް ވަނީ ވިއްޔާމު މި 6 މިނެޓާ 8 މިނެޓާ ދޭތެރޭގަ. މި ނިސްބަތަށް ބަލާކަމަށް ވާނަމަ ދުނިޔޭގެ ނިސްބަތުން މި ދެގުނަ. މި އާއްމުކޮށް 1 ކިލޯމީޓަރ ދާން ނަގަނީ 3 މިނެޓު އެންމެ ކޮންޖެސްޓް ސިޓީތަކުގަސް. އެހެންވެސް މާލޭގަ އެބަ ނަގާ 6 މިނެޓް ނުވަތަ 8 މިނެޓް. އެހެންވީމަ އެބަ އެނގޭ ކިހާ ވަރަކަށް މާލޭގަ ތޮއްޖެހުން މިއޮތީ. އަދި މި ސަރަހައްދުގަ ދިރިއުޅޭ ފަރާތްތަކަށް ވެސް ހަމަ ކޮންމެ ދުވަހަކުވެސް އިހުސާސް ކުރެވިގެން ދާނެ ކަންނޭނގެ މިދިޔަ އަހަރުތަކާ އަޅާ ކިޔާއިރު ކޮންމެ އަހަރަކުވެސް ހަމަ އިތުރަށް ޓްރެފިކް މިދަނީ ވަރަށް ބޮޑު ތަނުން އިތުރުވަމުން. އަދި ދެންމެ މި ދެންނެވި ނަންބަރުގެ ތެރޭގަ މި ހިމެނޭ 130,000ަށް ވުރެ ގިނަ ވެހިކަލް. މީ ހަމަގައިމުވެސް އެއްކަހަލަ ނޫނީ އެކި ކަހަލަ ވެހިކަލްތަކަށް އެއްވަރަކަށް ބެހިލާފަ އިންނަ ނަންބަރެއް ވެސް ނޫން. ހަމަގައިމުވެސް އަޅުގަނޑުމެންނަށް މަގުމައްޗަށް ނުކުމެލީމަސް އެބަ އިނގޭ ކަންނޭނގެ ސައިކަލުކަން މާލެ ސަރަހައްދުގެ އެންމެ ގިނައީ. ދެއްތޯ؟ އާދެ. މި މާލޭ ގާތްގަނޑަކަށް 130,000 ވެހިކަލް މި ހިމެނިފައި އިންއިރު އޭގެ ތެރެއިން 80 ޕަސެންޓަށް ވުރެ ގިނައިން މިއުޅެނީ މި ސައިކަލް އިނގޭތޯ. 115,000 ސައިކަލް މާލެ މަގުމަތީގަ އެބައުޅޭ. އަދި މި 14,900 މި ކާރު މާލެ މަގުމަތީގަ މާލޭގަ ރަޖިސްޓްރީ ކުރެވިގެން ދުއްވަމުން އެބަދޭ. އެހެންކަމުން މީ ހަގީގަތުގަ ވަރަށް ވަރަށް ބޮޑު އަދަދެއް މި ނިސްބަތުން ބަލާކަމަށް ވާނަމަ މި މާލޭގެ މަގުމަތީގަ ދުއްވަން. އަދި މި ރަނގަޅު ގޮތަކަށް މިކަން ޕްލޭން ނުކުރެވިއްޖެ ކަމަށް ވާނަމަ ހަމަ މާލޭގެ ޓްރެފިކް ހަމަ އެއްކޮށް ތޮއްޖެހޭތަން މި ދުވަސްކޮޅަކުން ފެންނާނެ. އާދެ. އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ މާލޭގެ މަގުތަކަކީ ހަމަގައިމުވެސް އިތުރަށް ފުޅާވެގެން ދާނެ މަގުތަކެއް ނޫންކަން. ރާއްޖެއަކީ ވަރަށް ނާޒުކު ތިމާވެއްޓިގެ މައްޗަށް ބިނާވެފަ އޮންނަ ގައުމެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެވަރުގެ އިންފްރާސްޓްރަކްޗަރަލް ޗޭންޖަސް އެހާ ފަސޭހައިން ނުގެނެވޭނެ. އެކަމް ދެން ވެސް ގަބޫލުކުރަން ޖެހޭ ހަގީގަތަކީ މި ސަރަހައްދުގަ ހަމަ ވަރަށް ގިނަ ވެހިކަލްތައް އެބަ އެކްޓިވްލީ މަސައްކަތް ކުރޭ، ހަރަކާތްތެރިވަމުންދާކަން. ދެން އޮތް ސުވާލަކީ ކޮބާތޯއޭ މިކަމަށް އޮތް ހައްލަކީ؟ ދެން އަޅުގަނޑަށް ހީވަނީ މި ގާއިމް ކުރެވުނު ފްރޭމްވަރކް، މޮބިލިޓީ ޓްރާންސްފޯމޭޝަން ފްރޭމްވަރކަކީ މި ކަމަށް ހައްލެއް ގެނައުމުގެ ގޮތުން ގާއިމް ކުރެވިފައިވާ ފްރޭމްވަރކެއް ކަން. އެހެންވީމަ ޚިޔާލުދެއްވާނެތޯ މި ފްރޭމްވަރކަކީ ކޮބާކަން އަދި މި ފްރޭމްވަރކް މެދުވެރިކޮށް އަޅުގަނޑުމެން ހާސިލް ކުރަން މި ބޭނުންވާ ލަނޑުދަނޑިތަކަކީ ކޮބާކަން؟ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ޓްރާންސްޕޯޓް ދާއިރާ، އިކޮނޮމިކް ދާއިރާއާ އެއްކޮށްލައްވާފަ އެންމެ ފުރަތަމަ ކަމަކަށް ހަވާލު ކުރެއްވި ކަމަކީ، މާލޭގެ މި ތޮއްޖެހުމަށްޓަކާ ވަށާ ޖެހެނިވި ހައްލެއް ނުވަތަ މި ހުރިހާ ދިމަޔަކުން ވެސް ހައްލު ލިބިދެވޭނެ ކަހަލަ ހައްލެއް މި ގާއިމްކޮށްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރުން. އިނގޭތޯ؟ އެފަދަ ފްރޭމްވޯކެއް މި އެކުލަވާލައިފަ މިއޮތީ. މި އަޅުމެން ދިރާސާ ކުރި ކުރުމުން އަޅުމެންނަށް ފެންނަ ބައެއް ކަހަލަ ކަންތައްތައް އެބަހުރި. އިނގޭތޯ؟ އޭގެ ތެރޭގަ ފުރަތަމަ ކަމަކަށް މި އޮންނަނީ މީ ކުރިން ކަންކަން ހިނގާފަ މިހުރީ މި މައްސަލަތަކަށް ހައްލު ކުރުމަށްޓަކާ ވަކި މައްސަލަތަކަށް ކުދިކުދި ހައްލު ގެނައުން. އިނގޭތޯ؟ އޭގެ ތެރޭގަ މި ޖުމްލަ ވަށާ ޖެހެނިވި ހައްލެއް ގެނައުމަށްޓަކާ މި މަސައްކަތްކޮށްފަ މި މަސައްކަތްތައް ކުރެވިފަ ހުރި ތަނެއް ނުއެއް ފެނޭ. ވަރަށް ގިނަ ގޮންޖެހުންތައް އެބަހުރޭ އެކި މުއައްސަސާތަކުގެ ދޭތެރޭ ކޯޑިނޭޓް ކުރުމުގަ. އިނގޭތޯ؟ އެއް މުއައްސަސާއަކުން ކުރަން ބޭނުންވާ ކަމެއް އެހެން ސަރުކާރުގެ ނުވަތަ މި ފަހަރަކު ސަރުކާރާ ގުޅުން ހުރި އެހެން މުއައްސަސާއަކުން ކުރާ އެބޭފުޅުންގެ ޕްލޭނާ ފުށުއަރާފާނެ. މިކަހަލަ ވަރަށް ގިނަ ގޮންޖެހުންތައް އެބަހުރި. އެހެންވީމަ ފުރަތަމަ ކަމަކަށް ކުދިކުދި ކަންކަން ހައްލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރެވެން ހުރި. އަދި މި ދެމެހެއްޓެނިވި ގޮތަކަށް ނެތޭ ކޯޑިނޭޓް ކުރެވިގެން މަސައްކަތެއް ކުރެވިފަ. އިނގޭތޯ؟ އަދި ދުރު މުސްތަޤްބަލުގެ ވިސްނުންތަކެއް ގެނެސްގެން ކަންތައްތައް ކުރެވިފަ. ވަގުތީ ގޮތުން އެކަމެއް ހައްލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރެވިފަ މިހުރީ. އަދި ހަމައެއާއެކު ގޮންޖެހުންތައް ކުރިމަތިވެފަ އެބަހުރި އެ ކަންތައްތަކަށް ފައިނޭންސް ކުރާނެ ނިޒާމެއް އެކުލަވާލެވިފަ ނެތުމުން. އިނގޭތޯ؟ މިސާލަކަށް ވަރަށް ރަނގަޅު މި ޕްލޭންތަކެއް ހަމަ އެކުލަވާލެވިފަ އެބަހުރި. މިސާލަކަށް ބައިބެކް ޕްލޭން ކަހަލަ ޕްލޭންތައް ކުރީގަ. އެހެން ނަމަވެސް، ޕްލޭންތަކަށް މަސައްކަތް ކުރާއިރުގަ އެ ޕްލޭނަށް ދިމާވާ ފައިނޭންޝަލް ގޮންޖެހުންތައް ހައްލު ކުރެވޭނެ ގޮތަކާ ދޭތެރޭގަ މި މަސައްކަތް ކުރެވިފައެއް ނެތް. އެހެންކަމުން މިފަދަ ކަންތައްތަކަށް ހައްލު ގެނައުމަށްޓަކާ ވަށާ ޖެހެނިވި ހައްލެއް ހަގީގަތުގަ އަޅުމެން މި ހޯދަނީ އެކި މުއައްސަސާތައް ގުޅިގެން ކުރާ މަސައްކަތުގެ ތެރޭގަ. މި ޕްލޭނަށް ބަލާލާ ކަމަށް ވާނަމަ، މި ޕްލޭންގެ މައިގަނޑު 11 ދާއިރާއަކުން އަޅުމެންގެ މި ކަންތައްތައް އެބަހުރި ފާހަގަކޮށްފަ. އިނގޭތޯ؟ އޭގެ ތެރޭގަ ގާނޫނީ ހައްލުތައް ވެސް އެބަހުރި. އަދި މި ޑިޖިޓަލް އަދި ޑިޖިޓަލައިޒޭޝަން އޮފް ޓްރާންސްޕޯޓް ސަރވިސަސް އިނގޭތޯ؟ އެ ކަންތައްތައް އެބަހުރި. އަދި މި ހަމަ އެއާއެކު ޕާކިން ސޮލިއުޝަންސްތަކާ، ޓްރެފިކް މެނޭޖްމަންޓަކާ، އަދި ޓްރެފިކް ފްލޯއެއް ގެންނަން ޖެހޭ ބަދަލުތަކާ، އަދި މި ވެހިކަލްތަކާ ދޭތެރޭގަ ވެހިކަލްގެ އުމުރު ކަނޑައެޅުމާ، އަދި މި މާލެއަށް ބޭނުންވާ ކެޕޭސިޓީއަކީ ކޮބާކަން ބަޔާންކުރުމާ، އަދި މިއަށް ގެންނަން ޖެހޭ ގާނޫނީ ބަދަލުތައް ގެނައުމާ، ޖުމްލަ ގޮތެއްގަ މީހުން އެއްތަނުން އަނެއްތަނަށް މޫވް ކުރުމަށްޓަކާ ނީޑް ކޮބާތޯ؟ އެ ނީޑް މި އުފެދެނީ ކޮން ގޮތަކަށްތޯ؟ އަދި މި ޓްރާންސްޕޯޓޭޝަން އޭގެ ތެރެއިން މި މަދުކުރުމަށްޓަކާ ގެންނަން ޖެހޭ ބަދަލުތަކީ ކޮބާތޯ ބަލާފަ، ހުރިހާ މުއައްސަސާއެއް ގުޅިގެން ވަށާ ޖެހެނިވި ހައްލެއް މިކަމަށް ގެނައުމަށްޓަކާ ހަގީގަތުގަ މި ފްރޭމްވޯކް އެކުލަވާލާފަ މިއޮތީ. މި ހުރިހާ ދާއިރާއެއް ހިމެނޭ ގޮތަށް. އަދި މި ފްރޭމްވޯކްގަ ވަރަށް ގިނަ މުއައްސަސާތައް އެކީގަ މަސައްކަތް ކުރަން މިވަނީ އަޒުމް ކަނޑައަޅާފަ. ޚިޔާލު ދެއްވާނަންތޯ މިވަރުގެ މައްސަލައެއް ހައްލު ކުރަން މިހާ ގިނަ މުއައްސަސާތަކެއް އެއްމޭޒަކަށް މި އަންނަން ޖެހޭ ސަބަބު؟ މި އަޅު ކުރިން ދަންނަވާލާފިން ވަރަށް މުހިއްމު ނުކުތާއެއް އިނގޭތޯ؟ މީގެ ކުރީގަ ހައްލު ކުރަން މަސައްކަތް ކުރެވިފަ ހުރި މިސާލަކަށް ޓްރާންސްޕޯޓުން އެކަނި މަސައްކަތްކޮށްގެން ހައްލު ކުރެވޭނެ ކޮން ކަމެއްތޯ؟ ޓްރާންސްޕޯޓުން އެކަނި ރަޖިސްޓްރޭޝަން ހުއްޓުވާލާފިކަމަށް ވާނަމަ، ހުއްޓުވާލާފިކަމަށް ވަނީ ނަމަ ދެން ނުކުމެދާނީ ކޮން ކަމެއްތޯ؟ ރައްޔިތުން ބޭނުންވޭ ދަތުރުފަތުރު ކުރަން. ރައްޔިތުންނަށް ލިބެންޖެހޭ ހައްގެއް އެއީ. އެހެންވީމަ އެ ހައްގު ރައްޔިތުންނަށް ލިބިދޭން ވެސް އެބަޖެހޭ. ހަމަ އެއާއެކު މި ހިނގާފަ ވެސް މީހުން އުޅެން ބޭނުންވޭ. އެމީހުންނަށް ވެސް ހައްގުތަކެއް އެބަހުރޭ. އަދި ހަމަ އެއާއެކު މި އިމާރާތްކުރުމުގެ ދާއިރާ ވެސް އެބަހުރި. އެއީ ވެސް ގޯތިގެދޮރު އިމާރާތްކުރުމަކީ ވެސް ހައްގެއް ގޮތުގަ މި ހަމަ އެ ހައްގު ވެސް މި ރައްޔިތު މީހާ ހަމަ ލިބެންޖެހޭ. ލިބޭއިރުގަ މި ރައްޔިތު މީހާޔާ ގުޅުންހުރި ވަރަށް ގިނަ އިދާރާތައް އެބަހުރި. މީގެ ކުރިން މިއޮތީ ޓްރާންސްޕޯޓުން މަސައްކަތް ކުރާ ކަމަށް ވާނަމަ، ޓްރާންސްޕޯޓުން މި ބަލަން މަގުތަކުގެ ހަމައެކަނި ޓްރެފިކް ފްލޯއަށް ބަދަލު ގެނެސްގެން ނުވަތަ މި ވެހިކަލް އެތެރެ ކުރުން ހުއްޓުވައިގެން މި ހައްލެއް ގެނެވޭތޯ. އެހެން މިހެން ކުރެވޭ ކަމެއް ނޫން މިއޮތީކީ އިނގޭތޯ. އެއަށްވުރެ ބޮޑު މައްސަލައެއް މާލޭގެ މިއޮތީ. އެހެންކަމުން މިކަން އެބަ ގުޅިގެން އާދޭ ދިވެހިރާއްޖޭގެ މި އިޤްތިޞާދަށް ވެސް އިނގޭތޯ. ހަމަ މި މޫވްމަންޓަށް އަންނަ ކޮންމެ ރެސްޓްރިކްޝަނަކީ ހަގީގަތުގަ މި އިޤްތިޞާދަށް އަންނަ ވަރަށް ބޮޑު ލޮޅުމެއް. އެއީ މި ރަނގަޅު ދަތުރުފަތުރުގެ ނިޒާމެއް ގާއިމް ކުރެވިގެން ހަގީގަތުގަ އިޤްތިޞާދު ކުރިއަރާ ދާނީ. އެއީ ލޮޖިސްޓިކް އެބަ ގާއިމްވާން ޖެހޭ، ލޮޖިސްޓިކް ނެޓްވޯކެއް ގާއިމް ކުރެވޭނީ ރަނގަޅު ދަތުރުފަތުރުގެ ނިޒާމެއް ޤާއިމްކުރެވިފަ އޮތީ. އެހެންކަމުން އިޤްތިޞާދީ ދާއިރާއާ ގުޅުން އެބަހުރި، އަދި ޓްރާންސްޕޯޓް ދާއިރާއާ ގުޅުން އެބަހުރި. އަދި އަޅުގަނޑު ދެންނެވި ގޮތަށް ޢުމްރާނީ ވަސީލަތްތައް ޤާއިމްކުރުމުގަ ހައުސިން ނުވަތަ އިންފްރާސްޓްރަކްޗަރއާ ގުޅުން އެބަހުރި. އަދި ހަމަ އެއާއެކު މި ތިމާވެއްޓަށް އަންނާނެ ގެއްލުންތަކަކީ ކޮބާތޯ، މި ކުރާނެ އަސަރުތަކަކީ ކޮބާތޯ، އެބޭފުޅުންގެ ޕޮލިސީތަކަކީ ކޮބާތޯ. އެހެންމާ ތިމާވެށީގެ މި ވުޒާރާއާ ވެސް މިކަމާ ގުޅުން ހުރޭ. އަދި މި ރައްކާތެރިކަމާ، އާއްމު ރައްޔިތުންގެ ރައްކާތެރިކަމާ ގުޅުން އެބަހުރި. އެހެންމާ ހޯމްލޭންޑް ސެކިއުރިޓީއާ، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ އަދި މި ހަމަ އެއާއެކު ގާނޫނީ ނިޒާމަށް ގެންނަން ޖެހޭ ބަދަލުތައް ވެސް އެބަހުރި. އެކަމާ ވެސް ގުޅުން އެބަހުރި. އަދި މި ހަމަ މިއާއެކު މި ގުޅުން އެބަހުރި މި ކަމުގަ މި ލޯކަލް ގަވަރނަންސްގެ ނިޒާމު ގާއިމްވެފަ އޮތުން ލޯކަލް ގަވަރނަންސް ހަވާލުވެ ތިބި މުއައްސަސާތަކާ އަދި މި ކުންފުނިތަކުން ތަރައްގީ ކުރަމުންދާ ރަށްތަކުން ވަނީ ވިޔަމް އެ ރަށްތައް ހަވާލުވެ ތިބި ކުންފުނިތަކާ ވެސް ގުޅުން އެބަހުރި. މި ހުރިހާ އިދާރާއެއް މެދުގަ ކޯޑިނޭޓް ކުރެވިގެން، ކޯޑިނޭޓް ކުރެވޭނެ މެކެނިޒަމެއް ގާއިމު ކުރެވިގެން ހަގީގަތުގަ މި ފްރޭމްވަރކް މި ގައިޑް ކުރަނީ މި ހުރިހާ ދާއިރާއަކުން ގުޅިގެން މިކަން ހައްލުކުރުމަށްޓަކާ މާލޭގެ ދަތުރުފަތުރު ނިޒާމަށް މި ދިމާވެފަ މި ގޮންޖެހުން ހައްލުކޮށް، ރައްޔިތުންނަށް ފަސޭހަކަމާއެކު އެތަނުން އަންނަ ތަނަށް ދަތުރުކުރެވި މުދާ އުފުލި އަދި މާލެއަކީ ހިތްފަސޭހަ ތަނެއް ކަމުގަ ހެދުމަށްޓަކާ މަސައްކަތް ކުރުމަށް. އަދި ހަމަ ކުރުގޮތަކަށް ދަންނަވާނަމަ، ވަގުތީ ސޮލިއުޝަންސްތަކަށް ވުރެ ހަމަ ދާއިމީ ވަށާޖެހޭ ހޮލިސްޓިކް އެޕްރޯޗަކުން މި ފްރޭމްވަރކް މި ގާއިމް ކުރެވިގެން މިދަނީ ދާއިމީ ސޮލިއުޝަންސްތަކާ ދިމާލަށް ދެއްތޯ؟ އާދެ، ދުރު މުސްތަގްބަލުގެ މި ހަމަ ސޮލިއުޝަންސްތަކާ ދިމާލަށް. އާދެ، ދެން ދާދިފަހުން ހަމަ މިއާ ގުޅިގެން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ގްރޭޓަރ މާލެ ޓްރާންސްޕޯޓް އެންޑް މޮބިލިޓީ އޮފީހެއް ވެސް ގާއިމް ކުރައްވާފަ. މި އޮފީހުގެ މެންޑޭޓަކަށް ވެގެންދާނީ ކޮން ކަންތައްތަކެއްތޯ؟ މި ގްރޭޓަ މާލެ މޮބިލިޓީ މި ޓްރާންސްޕޯޓޭޝަން އޮފީސް، މި އޮފީހަކީ ހަގީގަތުގަ މި މާލޭ ސަރަހައްދުގެ ނުވަތަ ގްރޭޓަ މާލެ އޭރިއާ އަޅުގަނޑުމެން މި ކިޔާ ސަރަހައްދު. މުސްތަގުބަލުގަ ހަމަ މި ގުޅިގެން އަންނާނެ މިހާރު އަލަށް ގާއިމް ކުރެވިގެން މި އަންނަ މި އާބަން ސެންޓަރތަކަށް ވެސް އިނގޭތޯ. މިސާލަކަށް ތިލަފުށީގަ، ތިލަފުށި މިހާރު ބްރިޖް ގުޅިގެން ތިލަފުއްޓާ ގުޅިގެން ދާނެ. އަދި މި ގުޅިފަޅަށް މި ގުޅިގެން ދާނެ. އަދި ހަމައެއާއެކު އެއަށްވުރެ ދުރަށް ހުރި ތަންތަނަށް ވެސް ދާނެ. އިނގޭތޯ؟ އެހެންވީމަ ހުޅުމާލެއިން ފެށިގެން އެއްފަސްކޮށް ގުޅާލެވޭ މި ހުރިހާ ސަރަހައްދެއް އެއްކޮށް މި ނިޒާމުގެ ތެރެއިން ނުވަތަ މި އެކުލަވާލެވޭ އޮފީހުގެ މެންޑޭޓް ތެރޭގަ ދަތުރުފަތުރުގެ ކަންތައް ހަމަޖެއްސުން މި އަންނަނީ ފުރަތަމަ ކަމަކަށް. އަދި ހަމައެއާއެކު މީގެ ތެރޭގަ އެބަ އާދޭ މި ވަށާޖެހޭ ހައްލުތަކެއް ހޯދުން އިނގޭތޯ. ހަމަ މި އެކި މުއައްސަސާތަކުން ކޯޑިނޭޓް ކުރަން ޖެހޭ ފަރާތްތަކާ ކޯޑިނޭޓް ކުރެވިގެން މަސައްކަތް ކުރެވިގެން މި އަންނަން ޖެހެނީ. އަދި މި އޮފީހުގެ މަސައްކަތް މި ކުރަމުން މިދަނީ ގަވަނިން ބޯޑެއްގެ ބެލުމުގެ ދަށުން އިނގޭތޯ. އެ ގަވަނިން ބޯޑް އެކުލެވިގެން ވާނީ ހަމަ މި ދާއިރާތަކުން ކަނޑައަޅާ މި ގުޅުންހުރި މިނިސްޓަރުންނާ އަދި މި ގުޅުންހުރި މި ވުޒާރާތަކުގެ އިސް މި މަސްއޫލުވެރިން ހިމެނިގެން މި ބޯޑު ކުރިއަށް ދާނެ، ބޯޑުގެ ލަފަޔާ އެއްގޮތަށް އިނގޭތޯ. އަދި ހަމައެއާއެކު މި އަލަށް އެކުލަވާލި އޮފީހަކީ މި ކޮންމެ އާ މުވައްޒަފުންތަކެއް ނަގައިގެން މިކަން ކުރަން ޖެހޭ އޮފީހެއް ވެސް ނޫން. މި އޮފީހުގެ މެންޑޭޓް މި އެކުލަވާލާފަ މިވަނީ ހުރިހާ ވުޒާރާތަކުން އަޅުގަނޑު ކުރިން ދެންނެވިހެން ހުރިހާ ވުޒާރާތަކުން ގުޅިގެން ކުރަންޖެހޭ މަސައްކަތެއްގެ މައްޗަށް. ގުޅިގެން ވަށާޖެހޭ ހައްލެއް ހޯދާދީ، އެކަމަށް ބޭނުންވާ ރިސޯސްއާ، އެކަމަށް ބޭނުންވާ ފައިނޭންސާ، އަދި އެކަމަށް ބޭނުންވާ މި ގާނޫނީ އިޖުރާއަތްތައް ފުރިހަމަ ކޮށްގެން ކަންތައްތައް ކުރިއަށް ގެންދެވުން. އިނގޭތޯ؟ އެހެންކަމުން މި އޮފީހުގެ މެންޑޭޓްގެ ތެރެއިން ކަމެއް ހަވާލު ކުރަން ހަވާލުވާ އިރުގަ، މި އެކަމާ ބެހޭ މިނިސްޓަރު އިންނަވާނެ އޮފީހުގަ. މި އެ ބެލުމުގެ ދަށުން ނިންމަވާނެ. އެހެންކަމަށް ވާނަމަ އެ ތަންފީޒު ކުރަން ފަސޭހަވާނެ މާލެ ދާއިރާގަ މި ކުރާ ހުރިހާ ކަމެއްގަ އެ ވުޒާރާއަކާ ގުޅުން ހުރި ކަންތައްތައް ތަންފީޒު ކުރުމަށްޓަކާ ފަސޭހަވާނެ ގޮތަކަށް މި ކަންތައްތައް ކުރުމަށް. ޖުމްލަ ގޮތަކަށް ދަންނަވާނަމަ މި ގުޅިގެން އަދި އިނޮވޭޓިވް ގޮތުން ހައްލުތައް ހޯދުމަށްޓަކާ މި ވުޒާރާގެ މެންޑޭޓް އެކުލަވާލާފައިވަނީ މި ވަށާޖެހޭ ހައްލުތަކެއް ހޯދުމަށްޓަކާ. އާދެ. އެހެންވީމަ ގަވަނިން މޮޑެލް ފުދޭވަރަކަށް ބޮޑަށް ކްލިއާ ވެއްޖެ، އެކީގަ މަސައްކަތް ކުރައްވާ މުއައްސަސާތަކާ އަދި އޮފީހެއް ވެސް މިހާރު މިވަނީ ގާއިމް ކުރެވިފަ. ދެން ކިހިނެއްތޯ ކުރިން ވެސް ހަމަ މެންޝަން ކުރައްވާފަ ކަންނޭނގެ ފައިނޭންސިން ސްޓްރީމްގެ ވާހަކަ. ކިހިނެއްތޯ ފައިނޭންސިން ސްޓްރީމްސް ހަމަޖައްސާފަ މިވަނީ މި މަޝްރޫއަށް؟ މި އަޅުމެންގެ ވިސްނުންތަކެއް އެބަހުރި އިނގޭތޯ. ހަމަ މި އިނޮވޭޓިވް ގޮތެއްގަ މި އަދި ދެމިގެން ދާ ގޮތެއްގަ ކޮންޓިނިއަސްކޮށް މި ފަންޑެއް އެކުލަވާލެވޭ ކަހަލަ ގޮތަކަށް އަޅުމެންގެ މި ވިސްނުންތަކެއް އެބަހުރި. މި އޭގެ ތެރޭގަ ވަރަށް ބޮޑު ޝަކުވާއެއް ރައްޔިތުން އެބަވޭ. އެއީ ތިމަންނަމެން ވެހިކަލްތަކަށް ބޭނުންކުރުމަށްޓަކާ ސަރުކާރަށް އެބަ ދައްކަމޭ ފީތަކެއް. އަދި މި ވެހިކަލްތައް ބޭނުންކުރީމަ ޖޫރިމަނާތަކެއް ވެސް އެބަ ކުރޭ ގަވާއިދާ ހިލާފަށް. އެހެންނަމަވެސް، މަގުތަކުގެ ފެންވަރު ރަނގަޅެއް ނުވޭ. މަގުތަކުގެ ފެންވަރު ރަނގަޅު ކުރުމަށްޓަކާ މި ސަރުކާރުގެ ވިސްނުންތައް މިހުރީ ވެހިކަލްތަކަށް ނަގާ ފީ ނުވަތަ ވެހިކަލްތަކުން މި ކުރާ ޖޫރިމަނާ، ކުރާ ކަމަށް ވާނަމަ ޖޫރިމަނާއެއް ވިޔަސް، އަދި އެނޫން ގޮތްގޮތުން ވެސް ވެހިކަލްތަކާ ގުޅުން ހުރި ހުރިހާ ފީއެއް އަދި ހުރިހާ މި ޗާޖަސްއެއް މި ފަންޑަށް މި ޑައިރެކްޓް ކުރުން. ޑައިރެކްޓް ކޮށްފަ އެ ފަންޑު މެދުވެރިކޮށް، މި މާލޭގަ މިހާރު މި ދަތުރުފަތުރު ކުރުމަށް ދިމާވެފަ ހުރި މި ގޮންޖެހުންތަކަށް ހައްލު ހޯދުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން ކުރުން. އޭގެ ތެރޭގަ މި މަގުތަކަށް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނައުން ވެސް، އަދި މި ޓްރެފިކް މޮނިޓަރިންއަށް އިތުރަށް ބޭނުންވާ ނިޒާމްތައް ގާއިމް ކުރުން ކަމުގަ ވިޔަސް، އަދި މި އިތުރު ފުލުހުން ނުވަތަ މި މަގުތައް ބަލަހައްޓާ ޓްރެފިކް ބަލަހައްޓާނެ ފަރާތްތައް ލާން ޖެހުނު ކަމަށް ވިޔަސް، މި ހުރިހާ ކަމަކަށް ވެސް މި ކޮންޓިނިއަސް ރެވެނިއު މޮޑެލްއެއް މީގެ ތެރޭ ގާއިމްކޮށްގެން ކުރިއަށް ގެންދާ ގޮތަށް އަޅުމެންގެ ވިސްނުން މި ހުރީ. އިނގޭތޯ؟ އެއީ ހަމަ މި ދައުލަތުގެ ބަޖެޓަށް މީގަ މި ބުރަ ނުވާނެ ގޮތަށް އިންޑިޕެންޑެންޓްކޮށް މީގެ ފަންޑެއް ގާއިމްކޮށްގެން ކުރިއަށް ގެންދެވޭ ކަހަލަ ގޮތަކަށް. އާދެ، މިހާރު ފަންޑިން އޮޕްޝަންސް އެގޮތަށް ކަނޑައެޅިފަ ވީމަ ހަމަ ގައިމުވެސް ސަކްސެސްފުލީ މި އިމްޕްލިމެންޓް ކުރެވިގެން ދާނެ ކަން އަޅުގަނޑުމެން ޔަގީން ކުރަން. ދެން އަހާލަން ބޭނުންވަނީ މި ވަގުތު ހަމަ ގައިމުވެސް މާލެ ސަރަހައްދުގެ އެންމެ ބޮޑު ސަރަހައްދަކަށް މިއޮތީ ހުޅުމާލެއާ މާލެއާ ގުޅިފަވާ ސަރަހައްދު. ކުރިއަށް އޮތްތަނުގަ އިތުރު ސަރަހައްދުތައް އިތުރުވެގެން ދިޔަ ކަމުގަ ވިޔަސް. އެހެންވީމަ ކުރިއަށް އޮތްތަނުގަ ވީހާވެސް އަވަހަކަށް ނަމަވެސް، މާލެއާ ހުޅުމާލެ ދޭތެރޭ ކުރެވޭ ދަތުރުތަކަށް ކޮންކަހަލަ ބަދަލުތަކެއްތޯ އައިސްގެން ދާނީ؟ މި މާލެއާ ހުޅުމާލެއާ ދޭތެރޭގަ ދަތުރުކުރަން ޖެހޭ ސަބަބު ދެނެގަތުމުގެ ވާހަކަ އަޅުގަނޑު ކުރިން ދަންނަވާލާފިން ދެއްތޯ؟ އާދެ. އޭގެ ތެރޭގަ ވަރަށް ގިނަ ސަބަބުތައް އެބަ ހިމެނޭ. އެއްކަމަކަށް މި ސްކޫލްތަކަށް ކުދިން އަންނަން އެބަޖެހޭ. އާދެ. އޮފީސްތަކަށް މި މީހުން އަންނަން އެބަޖެހޭ. އިނގޭތޯ؟ އަދި ހަމަ އެކި އާއްމު ބޭނުންތަކަށް ވަރަށް ގިނަ ދަތުރުތައް އެބަ ކުރޭ. އަޅުމެންގެ ހިސާބުތައް ބަލާލާކަމަށް ވާނަމަ ގާތްގަނޑަކަށް މާލެއާ ހުޅުމާލެއާ ދޭތެރޭގަ މި ޕަބްލިކް ޓްރާންސްޕޯޓް ގޮތުގަ ދަތުރުކުރާ މި ހުރިހާ އުޅަނދެއް ހަމަ ފުލްކޮށް މި ދަތުރުކުރަނީ ގާތްގަނޑަކަށް. އިނގޭތޯ؟ މި އެމްޓީސީސީގެ ހިސާބުތައް ބަލާލާކަމަށް ވާނަމަ ގާތްގަނޑަކަށް 80%އާ ހިސާބަށް މާލެއާ ހުޅުމާލެއާ ދޭތެރޭގަ ދަތުރުތައް އެބަ ހަމަ ފުލްކޮށް އެބަދޭ. އަދި މި އެ ޕީކް އަވާސް ކަމަށް ވާނަމަ ދަތުރު ކުރާނެ މި ވެހިކަލް މި އޮންނަނީ ނުލިބިފަ. އިނގޭތޯ؟ އާދެ. އޭގެ މާނައަކީ މި ވަރަށް ބޮޑު ޑިމާންޑެއް އެބައޮތޭ މިކަމަށް ކްރިއޭޓް ވެފަ. އެ ޑިމާންޑް ކްރިއޭޓް މިވީ ކީއްވެގެންތޯ؟ މި ކޮބާތޯ މީގެ މައްސަލައަކީ؟ މި ދެނެގަންނަން ޖެހޭ ކަމެއް. އަދި މި ހަމަ ފާހަގަ ކުރެވޭނެ މިސާލަކަށް މި އެކި ޒަމާނުގަ ބޭނުން ކުރެފަ ހުރި ހައުސިން ޕޮލިސީތަކުގެ ތެރެއިން. އިނގޭތޯ؟ މި މުވައްޒަފުންނަށް ހައުސިން މި ހަމަޖައްސާ ދެވެނީ ހުޅުމާލެ. އެކަމު އޭނަ މަސައްކަތް ކުރަން މި ޖެހެނީ މާލޭގަ. އެހެންކަމަށް ވާނަމަ ކޮންމެ ދުވަހަކުވެސް ވަކި ގަޑިއަކަށް އަންނަން އެބަ މަޖުބޫރުވޭ. އިނގޭތޯ؟ އަދި މި އެހެންކަމުން ރިސޯސް މި އޮންނަނީ ދެގޮތަކަށް. Either use the public transport، އެހެން ނޫނީ އަމިއްލަ ވެހިކަލެއްގަ އަންނަން. ޕަބްލިކް ޓްރާންސްޕޯޓް މި އޮންނަނީ ފުލްކޮށް. އިނގޭތޯ؟ އެހެންކަމަށް ވަނީވިއްޔާ މަޖުބޫރު އެބަވޭ ދޮއްތޯ ރައްޔިތު މީހާޔަށް އޭނަ ކޮމިއުޓް ކުރަން އެބަ ޖެހޭކަން މި މެދުގަ ދަތުރު ކުރާ ކަމަށް ވާނަމަ ކޮންމެސް ކަހަލަ ވެހިކަލެއް އެބަ ބޭނުންވޭ. އެ ވެހިކަލް ބޭނުންވާ ނީޑް މި އެސެސް ކޮށްފަ އޭތި ދުއްވާލެވިއްޖެ ކަމަށް ވާނަމަ ވެހިކަލް މަދު ކުރުމަށްޓަކާ އެހީތެރި ވެވޭނެ. އަދި މި އަޅުމެންގެ ވިސްނުންތަކެއް އެބަހުރި މި ކުރިއަށް އޮތް ތާނގަ މި ހަމަ ކައިރި މުސްތަގްބަލެއްގަ ވަރަށް އަވަހަށް މާލޭގަ އެކި އޮފީސްތަކުގަ މަސައްކަތް ކުރާ ފަރާތްތަކަށް ހާއްސަ ބަސްތަކާ، އަދި މި ސްކޫލްތަކަށް އަންނަ ކުދިންނަށް ހާއްސަ ބަސްތަކާ، މި ތަކެތި ތައާރަފް ކުރުމަށް. އޭރުން ވެސް ކޮންމެސް ވަރެއްގެ މިންވަރަކަށް ޓްރެފިކް އަޅުމެންނަށް މަދު ކުރެވޭނެ، މާލެއާ ހުޅުމާލެއާ ދޭތެރޭ ދަތުރު ކުރެވޭނެ، ދަތުރު ކުރާ މީހުންގެ. އިނގޭތޯ؟ އެހެންނަމަވެސް ޖުމްލަ ހައްލަކަށް މީގެ ތެރެއަށް އަންނަ ކަމަށް ވާނަމަ، މި ބައެއް އޮފީސްތައް އެބަޖެހޭ ހަމަ ހުޅުމާލެއަށް ބަދަލުވާން. އަދި ހަމަ އެއާއެކު މި މާލެއާ ހުޅުމާލެއާ ދޭތެރޭގަ މިހާރު އޮތް ޕަބްލިކް ޓްރާންސްޕޯޓް ސިސްޓަމް ވެސް އެބަޖެހޭ އިތުރަށް ތަރައްގީވެ މޯ އޮޕްޝަންސް ރައްޔިތުންނަށް ލިބެން. އެހެންނޫން ކަމަށް ވާނަމަ ހަމަ މި މީހުން ގިނަވާ ވަރަކަށް މި ދަތުރުފަތުރު ކުރުމަށް ބޭނުންވާ ނީޑު ގިނަވާ، ނީޑު ގިނަވަންޏާ ވެހިކަލް ވެސް އިތުރުވާ. އިނގޭތޯ؟ އާދެ. ޕަބްލިކް ޓްރާންސްޕޯޓޭޝަން ސިސްޓަމް އިތުރަށް ހަމަ ހަރުދަނާ ކުރެވިއްޖެ ކަމުގަ ވާނަމަ މީހުން އެ އަމިއްލަ ވެހިކަލް ދޫކޮށްލާ ޕަބްލިކް ޓްރާންސްޕޯޓޭޝަނަށް ރިލައި ވާން ފަށާނެ. އޭރު ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު ކޮންޖެޝަންއެއް ނެތިގެން ދާނެ ކަމަށް މި ބަލަނީ. ދެން ވެހިކަލްތަކުގެ ވާހަކަ ދައްކާއިރު ހަމަ ގައިމުވެސް ޕާކިންގެ ވާހަކަ އެބަ ދައްކަން ޖެހޭ. ޕާކިންއަކީ ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އެކަމަށް ފްރަސްޓްރޭޓް ވާ ކަމެއް. ދުއްވާ ބޭފުޅުން ފްރަސްޓްރޭޓް ވަނީ ވެހިކަލް ޕާކްކޮށްފަ ހުންނަ ގޮތުން، ހިނގާ މީހުން ބުނަނީ ވެހިކަލް ޕާކްކޮށްފަ ހުންނަ ގޮތުން ހިނގާކަށް ޖާގައެއް ނޯވޭ. ކޮންކަހަލަ ބަދަލުތަކެއްތޯ ޕާކިންގެ ނިޒާމަށް އައިސްގެން ދާނީ؟ މި ޕާކިންއަކީ ވެސް އެގޮތުގަ ވަރަށް ބޮޑު މައްސަލައެއް މާލޭގަ. އިނގޭތޯ؟ އަދި މާލޭގަ ނޫނަސް މި ހުޅުމާލޭގަސް މިވަގުތު ހަމަ ޕާކިންގެ ދަތިކަން އެބަ މި ކުރިމަތިވޭ ބައެއް ހިސާބުތަކުގަ. މި އަޅުމެންގެ މިހާރުވެސް ކުރިއަށް އެބަދޭ ޕާކިން ބިލްޑިންގްތަކެއް އެޅުމުގެ މަސައްކަތް ހުޅުމާލޭގަ. ހަމަ އެއާއެކު މި ރައީސުލްޖުމްހޫރިއްޔާ އިޢުލާން ކުރައްވާފި މާލޭގެ ޕާކިން ބިލްޑިންގް ދެ ބިލްޑިންގް އަޅާނެ ވާހަކަ. މި ދެ ބިލްޑިންގް މަސައްކަތް ކުރުމަށްޓަކާ މިހާރު މޭގެ ޕްލޭންތައް ކުރަމުން އެބަދޭ. އިރާދަކުރެއްވިޔާ ހަމަ ކައިރި މުސްތަގުބަލެއްގަ މާލޭގަ ވެސް ތަފާތު ވައްތަރުގެ ޕާކިން ކުރެވޭ ނިޒާމް. މިސާލަކަށް އަޅުގަނޑުމެންގެ މިހާރު މި ގެންނަ ގާނޫނު ނިޒާމްގެ ތެރޭގަ ގެންނަ އެންމެ ބޮޑު ބަދަލަކީ ތަފާތު ވައްތަރުގެ ޕާކިން ރިކޮގްނައިޒް ކުރުން. އޭގެ ތެރޭގަ މި ރޯޑް ސައިޑް ޕާކިންއަކީ ކޮބައިކަން ބަޔާން ކުރުމާ، އަދި ވާޓިކަލް ޕާކިންއާ، އަދި މި މެކޭނިކަލް ޕާކިންއާ، ނުވަތަ މި ޕާކިން ބިލްޑިންގްތަކާ، މި ހުރިހާ ވައްތަރެއްގެ ޕާކިން ރިކޮގްނައިޒް ކޮށްފަ، އެ ޕާކިންއަށް ބޭނުންވާ ގަވާއިދުތަކާ އަދި މި އޭގެ އުސޫލުތައް އެކުލަވާލައި ރެގިއުލޭޓް ކުރުން މީގެ ތެރޭގަ އެބަ ހިމެނޭ އިނގޭތޯ. އެހެންވީމަ މި މުސްތަގުބަލުގަ އަޅުގަނޑުމެން އުއްމީދު މި ކުރަނީ ހަމަ މާލޭގަ މިހާރު ދިމާވެފައި ޕާކިންގެ މައްސަލައަށް ހައްލުތަކެއް ގެނައުމަށްޓަކާ. އޭގެ ތެރޭގަ މިސާލަކަށް އެންމެ ގިނައިން މީހުން މި ޖަމާވާ ހިސާބުތައް އިނގޭތޯ. ވެލާނާގެ ސަރަހައްދު ކަމަށް ވާނަމަ، ވެލާނާގެ ސަރަހައްދަކީ ވަރަށް ގިނަ އަދަދެއްގެ ވެހިކަލް ޖަމާވާ ހިސާބެއް. ސްކޫލްތައް ކައިރިއަކީ ވެސް ވަރަށް ގިނަ ވެހިކަލްތަކާ މީހުން ޖަމާވާ ހިސާބެއް، މިސްކިތްތައް ކައިރި ވެސް. އެހެންކަމަށް ވާނަމަ މިތަންތަނާ ކައިރި ސަރަހައްދުތަކުގަ މި ޕާކް ކުރެވޭނެ ރަނގަޅު މެކެނިޒަމެއް ގާއިމް ކުރެވިފަ މަގުތަކުން ވެހިކަލްތައް މަދުކުރުން. މަގުތަކުން ވެހިކަލްތައް މަދުކުރީމަ، އެއްކަލަ ދުއްވާ ތަކެއްޗަށް އޮންނަ ޖާގަ ތަންކޮޅެއް ބޮޑުވާނެ. ބޮޑުވީމަ މާލެ ތެރޭގަ ދަތުރުކުރަން ފަސޭހަވެގެން ދާނެ. އެހެންކަމުން އަޅުމެންގެ މި ވިސްނުންތައް މިހިރީ މާލޭގަ ހަމަ ހުސްކޮށް ހުރި ޖާގަތަކުގަ ހަމަ ޕާކިން ބިލްޑިންގްތަކާ އަދި ޕާކިން ނިޒާމްތައް އެކުލަވާލައިގެން މިކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ. އަދި މިހާރު މި އެއްވެސް އުސޫލެއް ހަމައެއް ނެތި މަގުމަތީ ޕާކް ކުރެވޭ ކުރެވުން މި ކޮންމެސް މިންވަރަކަށް އެކަން ހައްލު ކުރެވިގެން ހަމަ އެކަމަށް ބޮޑު ހައްލެއް ގެނައުން އިނގޭތޯ. އޭގެ ތެރޭގަ ބައެއް މަގުތައް މި ހަމަ ފެނިވަޑައިގަންނަވާނެ. މަގުތައް މި ބަލާލީމަ ހުރިހާ މަގެއްގަވެސް މި އޮންނަނީ ހުރަހަށް ޕާކްކޮށްފަ، ދެ ފަޅީގަ ޕާކްކޮށްފަ. މިކަންތައް ހައްލުކުރުމަށްޓަކާ ހަމަ މި މަސައްކަތް ކުރެވިގެންދާނެ. އޭގެ ތެރޭގަ މި މަގުތަކުގަ ރޮނގު ދަމާފަ މިހާރު ނުފެންނާނެ ކަންނޭނގެ މަގަކުން ޕާކިންއަކީ ކޮބައިކަން ފާހަގަކުރަން ވެސް ގިނަ މަގުތަކުން. ހަމަ މާލޭގެ މަގުތަކުގެ ޕާކިންތައް ރަނގަޅަށް އެރޭންޖް ކުރެވިފަ، އެކަން ތަންފީޒު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ކުރެވިގެންދާނެ. އަދި ސްމާޓް ޕާކިންގެ އެކި ވަސީލަތްތައް އިރާދަކުރެއްވިއްޔާމު މި ގާއިމް ކުރެވިގެންދާނެ. ޓެމްޕަރަރީ ޕާކިންއަކީ ކޮބައިކަން ބަޔާން ކުރެވި، އެކަމަށް ކުރެވިގެންދާނެ. އަދި މިހާރު އަލަށް އެކުލަވާލެވޭ މި އަލަށް އެބަ ހެދޭ ބެންކް އޮފް މޯލްޑިވްސް ކައިރީގެ ޕާކިން ދެއްތޯ. އެއީ ހަމަ މި އެ ޕާކިން ވެގެންދާނީ ހަމަ މި ޒަމާނީ ޕާކިންގެ ވަސީލަތްތައް ގާއިމް ކުރެވޭ ތަނަކަށް. އަދި މި އަޅުމެންގެ މި މޮޑެލްގެ ހަމަ ޓެސްޓިންއަކަށް ވެސް ބޭނުން ކުރެވިދާނެ ޕާކިންއެއް އެތަން ވާނެ. އެއީ ވަކި ޓައިމް ބައުންޑް ޕާކިންތަކެއް އެތަނުގަ ތައާރަފް ކުރެވި، ވަކި ވަގުތަކަށް އެތާ ޕާކް ކުރެވޭ ގޮތާ، އަދި ވަކި ވަގުތަކަށް ޕޭ ޕާކިން އެތަނުގަ ކުރެވޭ ގޮތާ، މިކަހަލަ މި ވަސީލަތްތަކެއް އިރާދަކުރެއްވިއްޔާ މިތަންތަނުގަ ގާއިމް ކުރެވިގެން ދާނެ. މި ހަމަ ތަފާތު އެކި ނިޒާމްތައް ބޭނުންކޮށްގެން މި ޕާކިން މި ސްޓެންޑަޑައިޒްކޮށް، އަދި މި ރަނގަޅަށް ރެގިއުލޭޓް ކުރުން ހަގީގަތުގަ މީގެ އެއްކަމަކަށް މިއޮތީ. ހަމަ ގައިމުވެސް ރައްޔިތުންނަށް ވަރަށް އުފާވެރި ހަބަރެއް ތި ޕާކިންގެ މައްސަލަތަކަށް ހައްލެއް ލިބިގެން ދިޔުން. ދެން މި ފްރޭމްވަރކް ކާމިޔާބުކަމާއެކީ ތަންފީޒު ކުރެވޭ ހިސާބުން މާލޭގެ ތަސައްވުރު ކިހިނެއްތޯ ދެކިވަޑައިގަންނަވަނީ؟ މި އަޅުމެންނަށް މީގަ އެންމެ ރައްޔިތުން އުފާވާނެ ކަމަކަށް ފާހަގަކުރެވެނީ، މި ރައްޔިތުންނަށް ސަލާމަތާ ރައްކާތެރިކަން މަގުތަކުގަ ކަށަވަރުވެގެން ދިޔުން އިނގޭތޯ. މި ދާދި ފަހުން ވެސް ވަރަށް ހިތާމަވެރި އެކްސިޑެންޓްތަކެއް ވެސް ހިނގާ ހިނގައްޖެ. މިކަހަލަ ކަންކަން މަދު ކުރެވޭނީ މި ޓްރެފިކް މެނޭޖް ކުރެވިގެން. ޓްރެފިކް މެނޭޖް ކުރުން މި ދަންނަވަނީ ވަކި ބާވަތެއްގެ އުޅަނދުތައް ވަކި ވަގުތެއްގަ ދުއްވާ ގޮތަށް ކަނޑައެޅުމާ، އަދި މި ޑެންސް ނުވަތަ މި ރައްޔިތުން ގިނައިން އުޅޭ ސަރަހައްދަކީ ކޮބައިކަން ދެނެގަތުމާ، އަދި މި ހަމަ އެއާއެކު މި ސާފު ވެއްޓެއް ރައްޔިތުންނަށް ލިބުމާ. އިނގޭތަ؟ މިކަހަލަ ކަންތައްތަކީ މި ހަމަ މީގެ މި ޕޮޒިޓިވް ނަތީޖާއެއް ގޮތުގަ އަންނާނެ ކަންކަން. އަދި މި އިޤްތިޞާދީ ގޮތުން މި ދުޅަހެޔޮ މުޖުތަމަޢެއް ބިނާ ކުރެވޭނެ ހަގީގަތުގަ ރަނގަޅު ޓްރާންސްޕޯޓް ނިޒާމެއް މީގެ ތެރޭ ޤާއިމް ކުރެވުނީމަ. އަދި މި ހަމަ ޒިންމާދާރު ކަމާއެކު މަސައްކަތް ކުރާ މި އިދާރާތަކެއް އުފެދިގެން ދާނެ މިކަމުން. އަދި ހަމަ މި ވަރަށް އެފިޝަންޓްކޮށް މި ރައްޔިތުންގެ މެދުގަ މި ދަތުރުފަތުރުގެ ނިޒާމެއް އެކުލަވާލެވިގެން ދާނެ. އެންމެންނަށްވެސް އެއަށް ބަރޯސާ ވެވޭ. އަދި މި ގަޑިޖެހެން ހަގީގަތުގަ އޭރަކު ނުޖެހޭނެ. މި ބަސް ނުލިބިގެންނެއް ނުވަތަ މި ވެހިކަލްގަ ދަތުރު ކުރެވޭނެ ގޮތް ނެތިގެންނެއް. އިނގޭތޯ؟ މިކަންކަން ހައްލުވެ، ވަރަށް ފަސޭހައިން މި ދުޅަހެޔޮކަމާއެކު މީހުންނަށް އެތަނުން އަނެއްތަނަށް މި ދަތުރު ކުރެވޭ. މި ވަރާޖެހޭ ހައްލުތަކެއް އެކުލެވޭ ނިޒާމެއް މީގެ ތެރެއިން ގާއިމް ކުރެވިގެން ދާނެ. ވަރާޖެހޭ ހައްލުތަކެއް ރައްޔިތުންނަށް ލިބިގެން ދާނެ. މީ އެންމެ މީގެ ތެރެއިން ލިބޭނެ ފައިދާއަކީ. ހަމަ އުއްމީދަކީ ކުރިއަށް އޮތް ތަނުގަ މާލޭގެ ދަތުރުފަތުރު ކުރަން އަދި މުދާ އުފުލަން ވެސް ފަސޭހަވެގެން ދާނެ ކަމަށް. ތި ދެއްވި ހުރިހާ މައުލޫމާތަކަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުން ކަމެއް އެބައޮތްތޯ؟ އަޅުމެން ހަމަ މި ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ހުރިހާ މުއައްސަސާއަކުން ވެސް އަދި ރައްޔިތުން ވެސް އަޅުމެން މި ނެގި އިނިޝިއޭޓިވް ބަލައިގަނެ، މި ރައީސުލްޖުމްހޫރިއްޔާގެ ތަސައްވުރު މި ކުރިއަށް ގެންގޮސް ކާމިޔާބު ކުރުމަށްޓަކާ މި އެއްބާރުލުން ދެއްވާ އެހީތެރިކަން ފޯރުކޮށް ދެއްވާށި. އަދި މި ކުރާ މަސައްކަތަކީ ހަމަ މާލެ ސަރަހައްދުގަ ދިރިއުޅޭ ހުރިހާ ރައްޔިތުންގެ ބެނެފިޓަށް އަދި ހުރިހާ ރައްޔިތުންނަށް ފައިދާ އޭގެ ލިބޭނެ ގޮތަށް ވަށާޖެހެން ހައްލުތަކެއް ހޯދުމަށްޓަކާ އަދި މި ޒަމާނީ ދަތުރުފަތުރުގެ ނިޒާމްތަކެއް ގާއިމް ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތެއް ކަމަށް ވާތީ މިކަމުގެ އެއްބާރުލުން ދެއްވުން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ހިސާބުން މިއަދުގެ ޓްރޭޑް ޑެސްކް ވިތް އަނާގެ މި އެޕިސޯޑް މި ނިމުނީ. މިއަދުގެ އެޕިސޯޑްގަ ހަމަގައިމުވެސް ރައްޔިތުން މިހާތަނަށް އިހުސާސް ކުރަމުން އައި ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް ހައްލު ލިބިގެން ދާނެ ކަމުގެ ޔަގީންކަން ލިބިގެން ހިނގައްޖެ. އަނެއްކާވެސް ބައްދަލުވުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް.